have a great fashion sense. Yeah. Talk to you for a second? No. Okay. Thank you. Yeah, you do as well. Are you both sisters? No, we're friends. Friends, okay. Vanshika. Vanshika, that's a nice name. I like the pattern of the pant, by the way. Thank you. So, Madan, where are we going? IKEA. ఎందుకు వెళ్తున్నాం? ఒక వ్లాగ్ అయితే ప్లాన్ చేసాం. చాలా రోజులు నేను హ్యాండ్ హెల్డ్ వ్లాగ్ చేశాను. దిస్ ఈజ్ అవర్ న్యూ కెమెరా, కొత్త కెమెరాతో వ్లాగ్ చేస్తున్నాను అనమాట. కొత్త లెన్స్, కొత్త కెమెరా, మొత్తం హడావుడి వేరేగా ఉంది. అండ్ దిస్ గై ఇస్ శ్రవణ్, బై ద వే. ఆన్సర్ యువర్ కాల్స్, టెక్స్ట్ మెసేజెస్ ఆర్ మెయిల్స్. హీస్ ద వన్. అవా ఇచ్చేసి వెళ్ళిపో, సరేనా? కీస్ లైట్స్ అవి ఆపేసి 11 o'clock అనుకున్నాం, 4 o'clock అయింది. సరే అడిగేది. ఈ ట్రాఫిక్ ఎలా ఉంటుందంటే ఈ టైంలో జస్ట్ 2.5 kilometers. నాకు మొన్న హిమాయత్ నగర్ నుంచి లక్డిగప్పుడు వెళ్ళడానికి గంటన్నర పట్టింది తెలుసా? గంటన్నర. అప్పుడు ఒకసారి కూడా బుక్ అయ్యాం కదా. అదే కారు మొన్నే సర్వీసింగ్ ఇచ్చాను అనమాట, కార్ వాష్ చేయించాను. వెనకతల ఇక్కడ కన్స్ట్రక్షన్ అవుతుంది, మొత్తం సిమెంట్ అది పడిపోతుందని చెప్పి చిన్న క్లాత్తో కవర్ చేశాను అనమాట. కవర్ కొనుక్కోవాలి కానీ ప్రస్తుతానికి బడ్జెట్ లేదు. ఇప్పుడు ఐకే కిందకి వెళ్తున్నాం అని చెప్పి మీరు అడగొచ్చు, వ్లాగ్ కోసం ఐకేకి వెళ్తున్నారు లేకపోతే ఐకేకి వెళ్తూ వ్లాగ్ చేస్తున్నారా? అలాంటి క్వశ్చన్ కూడా అడగచ్చు. 2 questions కరెక్టే. ఎందుకంటే వ్లాగ్ చెయ్యాలి అండ్ యాజ్ వెల్ ఐకేలో ఒక చిన్న పని ఉంది, ఒక చిన్న ఫర్నిచర్ తీసుకోవాలి. అండ్ అలా వెళ్తూ ఐఎమ్ ప్లానింగ్ అనదర్ కైండ్ ఆఫ్ కాన్సెప్ట్ అనమాట, వేర్ ఐ కాంప్లిమెంట్ గర్ల్స్. ఐ డోంట్ నో ఫస్ట్ ఆఫ్ ఆల్ రిసెప్షన్ ఎలా ఉంటుంది అక్కడ అని చెప్పి, ఎలా రిసీవ్ చేసుకుంటారా అని చెప్పి. అఫ్ కోర్స్ మన అప్రోచ్ బట్టే ఉంటుంది ఏదైనా సరే. బట్ యూ నో మీ, ఐ వోంట్ గివ్ అప్. We'll try. So we came to IKEA, parking lo unno. I don't know if they wanna allow the camera in, but కొన్ని couple of vlogs చూసాను యూట్యూబ్లోనే. మన హైదరాబాద్లోనే చేశారు చాలా మంది vlogs, but we don't know until we go there. So hopefully they'll allow the camera in, because నేను అనుకున్న కాన్సెప్ట్కి కెమెరా ఇంపార్టెన్స్ చాలా ఉంది. ఐఫోన్లో షూట్ చేయొచ్చు కానీ క్వాలిటీ ఎంత తగ్గిస్తాం చెప్పండి. సో దట్స్ వై గట్టిగా కోరుకోండి కెమెరా లోపలికి అలౌ చేయాలని చెప్పి. అయితే హైదరాబాద్లో ఉన్న అన్ని షాపింగ్ మాల్స్లో ఎక్కడో కొంత నేను కొంచెం ఫుటేజ్ చూసిన యూట్యూబ్లో అంటే ఐకేలోనే కొంచెం కొన్ని ప్రొఫెషనల్ బ్లాగ్స్ ఉన్నాయి. అసలు ఈ జీవీకే కానీ లేకపోతే ఇన్ఆర్బిట్ నో, జస్ట్ సెక్యూరిటీ గార్డ్ వచ్చారు, అలా బ్లాగ్ చేయకూడదంట. పక్కల మదన్ ఇండియల్ పార్కింగ్లోనే అసలు అలౌ చేయలేదు. మనం షాపింగ్ మాల్లోనే చేసేద్దాం అనుకుంటున్నాం. ఓకేనా? ఏంటంటే నార్మల్గా మీకు క్రౌడ్ అయిందనుకో ఆపేసేయండి. అంత ఎక్కువ చేయను. Damn, they actually allowed us, bro. YouTube recommendation. అల్లే చేస్తాను. క్రౌడ్ అయిందనుకో తీయకండి, అసలు వీడియో తీయకండి. డన్. ఓకే, ఉంటా బ్రో. థ్యాంక్ యూ. చెక్ అయిపోతున్నావు, ఫస్ట్ టైం కదా. ఓకే, థ్యాంక్స్ అండి. డన్. బాయ్. మదన్ వచ్చేసాం. లోపల బ్లాగ్ చేయాలి అండ్ మన పని ఒక 10 నిమిషాల్లో అయిపోద్ది. మన వాళ్ళకి మంచి కంటెంట్ ఇవ్వాలి. సో లెట్స్ ట్రై సంథింగ్ ఇంట్రెస్టింగ్. కాంప్లిమెంట్స్ టు ర్యాండమ్ గర్ల్స్. హౌ ఇస్ దట్ ఫర్ ఎ కంటెంట్? ఐ డోంట్ నో, ఫీజిబిలిటీ అంటే తెలీదు. ట్రై చేయాలి. సో ట్రై చేద్దాం. మీకు కూడా ఒక కాన్ఫిడెన్స్ ఇస్తున్నట్టు ఉంటుంది అనమాట. సో మనం వెళ్ళి రీచ్ అవ్వచ్చు తెలియని వాళ్ళని కూడా అని చెప్పి. ఎలా రీచ్ అవ్వాలి, టెక్నిక్స్ ఏంటి, వాట్ ఈస్ ద కాన్వర్సేషన్ స్టార్టర్, ఇవన్నీ మీరు చూస్తారు. సో మేక్ షూర్ టు స్టిక్ టిల్ ఎండ్ ఆఫ్ ద బ్లాగ్. సో ఫస్ట్ మనం అమ్మాయిలతో మాట్లాడే ముందు కొన్ని పాయింట్స్ మనం రివిజన్ చేసుకుందాం. ఇవన్నీ మీకు తెలిసినవే, నేను చాలా వీడియోస్లో చెప్పాము ఎలా కాన్వర్సేషన్ స్టార్ట్ చేయాలి, ఎలా అప్రోచ్ అవ్వాలి, వాట్ కైండ్ ఆఫ్ కాన్వర్సేషన్ స్టార్టర్స్ వుడ్ బి బెటర్ టు వైల్ టాకింగ్ టు ఏ ర్యాండమ్ గర్ల్. సో వైల్ వీఆర్ గోయింగ్ త్రూ ఒక్కొక్క పాయింట్ మీతో డిస్కస్ చేస్తాను అనమాట. ఓకే, సో ఐఎమ్ థింకింగ్ అరౌండ్ ఒక 5 to 6 గర్ల్స్ని మీట్ అయ్యి లెట్స్ టాక్ టు దెమ్. ఓకే, లెట్స్ స్టార్ట్. Talk to you for a second? No. Okay. I mean, come on guys. అప్రోచ్ అయిన ప్రతి అమ్మాయి కూడా పాజిటివ్గా రెస్పాన్స్ అవుతుందని ఎలా అనుకున్నా మీరు? వాళ్ళు అవ్వరు. అండ్ ఆల్సో
ఐకే కంటే ఎవరితో వస్తారు, ఫ్యామిలీతో వస్తారు, ఫ్రెండ్స్తో వస్తారు. సో మ్యాక్సిమం అయితే ఫ్యామిలీతో వస్తారు అనమాట. వెళ్తూ వస్తారు. మరి అలాంటప్పుడు మనం ఏం చేయలేం, ఎందుకంటే వాళ్ళు వేరే వాళ్ళతో ఉంటారు కాబట్టి. అండ్ మనం వాళ్ళ ప్రైవసీ కూడా రెస్పెక్ట్ అవ్వాలి, మరి డాడ్జిన్ అయిపోకూడదు. సో అందేసే కామ్గా వచ్చేయాల్సిందే. Hi, excuse me, my name is Ganesh. Yeah, hi, nice to meet you. So I'm a YouTuber, first of all. So currently I'm complimenting people based on their fashion sense. They have a great fashion sense. Yeah, I just want to make someone's day, that's why. Yeah. You can keep it in the video like that. I mean, everyone is looking very good. Have a nice day. Yeah. So successfully, first girl to manam maatladam, and she's in a group. First thing you have to remember is whether she is alone or with her friends. The best way to reach a girl is when she is with her friends. Alone ga unnappudu koncham aa self defense gaani aa self awareness gaani ivanni kuda mind lo vachestayi anamata. So she might not talk to you even though if she talks manaki koncham negative response raadam ilantivi jarugutayi. And also you have to first ask permission అడిగి గ్రీట్ చేయండి. ఎక్స్క్యూజ్ మీ, డూ యూ హ్యావ్ ఎ సెకండ్, ఇట్లా మీరు పర్మిషన్ అడిగితే ఆల్ ఆఫ్ ఎ సడన్ మీరు మీట్ అయిన తర్వాత ఏం మాట్లాడాలి అని చెప్పి తన మీద ఒక స్ట్రెస్ ఉండదు అనమాట. ఆల్సో వెన్ షీఈస్ విత్ హర్ గర్ల్స్, అంటే వాళ్ళ ఫ్రెండ్స్తో ఉన్నప్పుడు డోంట్ ఇగ్నోర్ హర్ ఫ్రెండ్స్. ఓకే, కాంప్లిమెంట్ ఇస్తున్నారు, యువర్ ట్రైంగ్ టు మేక్ అ కాన్వర్జేషన్, అంటే యూ హ్యావ్ టు మేక్ అ కాన్వర్జేషన్ విత్ ద హోల్ గ్రూప్ యాజ్ వెల్. అప్పుడు ఒక పాజిటివ్ ఇంప్రెషన్ వస్తుంది ఫ్రమ్ ఎవ్రీ వన్. ప్రతి ఎండ్ దగ్గర నుంచి కూడా ఆ కాన్సన్ట్రేషన్, అటెన్షన్ అంతా మీ మీద ఉంటుంది. ఎందుకంటే ఇప్పుడు మీరు చూసినప్పుడు ప్రతి ఒక్కరిని గ్రీట్ చేశాను, ప్రతి ఒక్కళ్ళ ఫ్యాషన్ కూడా బాగుందని చెప్పాను. అండ్ మేజర్లు గుర్తుపెట్టుకోండి, ఇఫ్ యూ వాంట్ టు టాక్ టు గర్ల్ వెంటనే వెళ్ళి మాట్లాడేసేయండి, ఓవర్ థింక్ చేయొద్దు. ఓకే, ఎన్విరాన్మెంట్లో ఎవరు ఉన్నారు, ఎవరు మనల్ని ఎలా చూస్తున్నారు, ఇవేం పట్టించుకోవద్దు. గో ఫర్ ఇట్ అండ్ టాక్ టు హర్. సో షల్ వి గో ఆన్ టాక్ టు అనదర్ గర్ల్? Hi, do you have a second? Yeah, hi, my name is Ganesh. I'm a YouTuber. So currently I'm doing a vlog where I compliment random girls about their fashion sense. Okay. You have a great fashion sense, by the way. Okay, thank you. Yeah, you do as well. Are you both sisters? No, we're friends. Friends, okay. Nice meeting you. Have a nice day. Yeah. So if you can use it in the vlog. Yeah, thank you so much. The fashion Verge, I'll just show it to you. I got around 1 million subscribers. Oh, damn. Yeah, recently I crossed 1 million subscribers. This is me. That's cool. Yeah. Alright, thank Nice you. to meet you. Yeah. So that is how it went with the second girl. So ఇక్కడ మీరేం గమనించాలంటే, if at all you want to speak, డైరెక్ట్గా ఓన్లీ డోంట్ బీ ఒక కాంప్లిమెంట్ మీదే డిపెండ్ అవ్వకండి. ఓకే, ఆల్వేస్ ట్రై టు గో అవుట్సైడ్ ది బాక్స్. ఎందుకంటే వైల్ యూర్ కాంప్లిమెంటింగ్ అది ఓన్లీ ఏదో కాంప్లిమెంట్ చేయడానికి కాన్వర్సేషన్ స్టార్ట్ చేసాం అన్నట్టు ఉంటుంది. అలా ఎప్పుడు అనిపించకూడదు. ఓకే, ట్రై టు బి అవేర్ ఆఫ్ ద ఎన్విరాన్మెంట్. వాళ్ళ ఎన్విరాన్మెంట్ ద్వారా మీరు ఆ అవేర్నెస్ వల్ల ఏంటంటే యూ విల్ ఫైండ్ సమ్ అదర్ రీజన్ టు టాక్. ఓకే, విల్ ఆల్సో మేక్ అదర్ కాన్వర్సేషన్ యాజ్ వెల్. ఓకే, సో ఇక్కడ మీరు లాస్ట్ టైం మీరు చూసినప్పుడు విత్ ద అదర్ గర్ల్ ఆల్సో ఆస్క్డ్ వెదర్ అదర్ పర్సన్ ఈజ్ అ సిస్టర్ ఆర్ నాట్ అని చెప్పి. సో షీ సేడ్ నో, షీ ఈజ్ నాట్ అ సిస్టర్, షీ ఈజ్ అ ఫ్రెండ్. సో అట్లా ఏంటంటే యు ఆర్ ఫైండింగ్ అనదర్ రీజన్ ఆల్సో యూ టు టాక్ టు దట్ గర్ల్. అది చాలా జెన్యూన్గా ఉంటుంది అనమాట. ఏదో కాన్వర్జేషన్ స్టార్ట్ చేసేసి ఒక కాంప్లిమెంట్ ఇచ్చేసి ఓకే బాయ్ అని చెప్పేస్తే ఆ ఇంప్రెషన్ లాస్టింగ్గా ఉండదు. దట్ ఈస్ ద ఓన్లీ పాయింట్. Hi, can I talk to you for a second? Yeah. My name is Ganesh. I'm a YouTuber. Yeah, right. Okay. So currently I'm complimenting random girls about their fashion sense. Okay. Yeah, you got very good fashion sense. I like the pattern of the pant, by the way. Thank you. Yeah, so that's why. Thank you so much. My name is Ganesh, by the way. Vanshika. Vanshika, that's a nice name. Thank you. Nice meeting you. Have a nice day. Thank you. Nice to talk to you. Yeah, same here. Bye. So, how's the conversation? Smooth kada? That's how you have to make a conversation, guys. It has to be smooth. For example, ఇక్కడ నేనేం చెప్పాలనుకుంటున్నానంటే, just don't go with only some bold statements. You look so beautiful, you look so gorgeous. కొంతమంది క్యూట్ అంటారు, కొంతమంది వెళ్ళి డైరెక్ట్గా హాట్ అంటారు. ఇవేంటంటే ఓకే బేసిక్గా ఉంటాయి, ప్రతి ఒక్కరు అదే చెప్తారు. బట్ వాట్ మోర్ క్యాన్ యూ డూ అంటే యూ కెన్ ఫోకస్ ఆన్ ద డీటెయిల్స్. నేను ఎస్పెషల్లీ తన జీన్స్ ఆ ప్యాటర్న్ అనేది చాలా బాగా నచ్చింది అనమాట. సో ఐ జెన్యున్లీ ఫెల్ట్ ఇట్స్ గుడ్ అండ్ వెళ్ళి చెప్పా లైక్ ద ప్యాటర్న్ ఆన్ ద ప్యాంట్స్ అని చెప్పి. షీ ఆల్సో లైక్ ఇట్.
సో ఏంటంటే వెల్ యూఆర్ సేయింగ్ సంథింగ్, ఓకే వీడేదో చెప్పాలని చెప్పాడు అనకుండా హీ రియలీ అబ్జర్వ్డ్ ఇట్. నన్ను చాలా బాగా అబ్జర్వ్ చేస్తాడు. అండ్ యూనో అలాంటి డీటెయిల్స్ ఉన్నవి ఊరికే తీసుకోరు. ఇఫ్ ఎ పర్సన్ హ్యాస్ అన్ ఐ ఫర్ డీటెయిల్ ఖచ్చితంగా అలాంటివి గమనిస్తారు అని చెప్పి తీసుకుంటారు ఎవరైనా. అండ్ ఇఫ్ యూ గో అండ్ అబ్జర్వ్ దాట్ అండ్ దాన్ని కాంప్లిమెంట్గా ఇస్తే ఆ ఇంప్రెషన్ వేరే లెవెల్ ఉంటుంది. ఓకే, సో డోంట్ జస్ట్ గో అవుట్ దేర్ అండ్ యువర్ బ్యూటిఫుల్, యువర్ గార్జియస్ ఇలాంటి బోల్డ్ స్టేట్మెంట్స్ కాకుండా ట్రై టు ఎలాబరేట్ ఏం నచ్చింది, వాట్ ఈస్ ఇన్ ద డీటెయిల్. ఇలాంటివి జెన్యూన్లీ నచ్చారు అనుకుంటాను అనమాట. జెన్యూన్లీ యువర్ గివింగ్ కాంప్లిమెంట్ అనుకుంటారు. ఓకే, hi, do you have a second? Yeah, my name is Ganesh. I'm a YouTuber. I'm currently doing a vlog where I just compliment about people's fashion sense. You have a great fashion sense. Okay, no problem. But you have a great fashion sense, by the way. Yeah. Then, what do you think about her? వెరీ అన్కంఫర్టబుల్ కెమెరా. సో నాకు కూడా అలాగే అనిపించింది అనమాట. ఎప్పుడైనా ఒక అమ్మాయిని అప్రోచ్ అయ్యేటప్పుడు యూ హ్యావ్ టు అబ్జర్వ్ ద ఐ కాంటాక్ట్. ఐస్ చూసి చెప్పవచ్చు షీఈస్ కంఫర్టబుల్ టు స్పీక్ విత్ అస్ ఆర్ నాట్ అని చెప్పి. నాకైతే అనిపించలేదు షీఈస్ నాట్ ఎట్ ఆల్ కంఫర్టబుల్ అని అనిపించలేదు. సో ఏం వాట్ ఎవర్, బట్ జెన్యూన్గా ఇచ్చే కాంప్లిమెంట్ ఐ లైక్ యువర్ ఫ్యాషన్ సెన్స్ అని చెప్పి. ఓకే, యూ హ్యావ్ టు నో వెన్ టు గెట్ ఇన్ అండ్ వెన్ టు గెట్ అవుట్ ఆఫ్ అ కాన్వర్సేషన్. Excuse me, you guys have a second? Hi. Actually, we are busy. Okay, cool. Carry on, thank you. మదన్ క్యూట్గా, నీట్గా, స్వీట్గా బ్యాక్ ఆఫ్ ఇవ్వడం మంచిది. ఎందుకంటే షీ వాజ్ ప్రీ ఆక్యుపైడ్. మనం ఒక 2 minutes నుంచి అబ్జర్వ్ చేసే కదా మరి అప్రోచ్ అవుతాం. సో మంచి సీరియస్ షాపింగ్లో ఉన్నారనమాట. బట్ షీ కుడ్ హావ్ సెడ్ ఇట్ నైస్లీ. బట్ బట్ ఇది ఇంకా వేరే విధాలుగా కూడా రెస్పాన్స్లు వస్తాయి, చాలా నెగిటివ్గా రెస్పాన్స్లు వస్తాయి. అలాగెందుకు చెప్పారు, అలా చెప్పొచ్చు కదా అని చెప్పి. ఫస్ట్ ఆఫ్ ఆల్ మీరు వాళ్ళ సర్కిల్లోకి వెళ్ళి వాళ్ళ పీస్ ఆఫ్ మైండ్ని డిస్టర్బ్ చేశారు, అది గుర్తుపెట్టుకోండి. ఓకే, సో అలా ఎందుకు రెస్పాండ్ అయ్యారు, నెమ్మదిగా బాగా చెప్పొచ్చు కదా, మీకు అక్కడ ఏమాత్రం రైట్ లేదు. ఓకే, ఇప్పుడు నేను అనుకున్నా సరే ఐ డోంట్ హ్యావ్ రైట్, ఎందుకంటే తన స్పేస్లో నేను ఎంటర్ అయ్యాను కాబట్టి. ఆల్వేస్ రిమెంబర్ దాట్. పీస్. Do you have a second to talk? Yeah, my name is Ganesh. I'm a YouTuber. So currently I'm doing a vlog where I compliment random girls about their fashion sense. Okay. You got a really good fashion sense. Thank you. Yeah, my name is Ganesh, by the way. I'm Snigdha. Snigdha, nice to meet you. So you're doing shopping, IKEA? Yeah. Or just window shopping? No, actually we shifted recently, so. Okay. You're doing, I mean, you are a college student or you're doing any job? Acha, okay. Okay, have a nice day. Yeah, bye-bye. Guys, always try to make a conversation. ఒక కాంప్లిమెంట్ ఇవ్వడానికి వెళ్ళకండి, ఒక కాన్వర్సేషన్ స్టార్ట్ చేయడానికి వెళ్ళండి. ఓకే, సీ హౌ ఐ మేక్ ఇట్ ఇన్ టు ఏ కాన్వర్సేషన్. ఏ కాలేజ్, ఏం చేస్తున్నారు, షీఈ్ అ స్టూడెంట్, షీ కేమ్ హైదరాబాద్ రీసెంట్లీ షిఫ్ట్ అయ్యారనమాట. ఐ కుడ్ యూజువల్లీ మేక్ దట్ కాన్వర్సేషన్ లాస్ట్ 30 minutes లాంగర్. ఒక ఇన్స్టాగ్రామ్ ఐడి కొనుక్కోవచ్చు, బట్ మన మెయిన్ పర్పస్ అది కాదు, జస్ట్ టు గివ్ కాంప్లిమెంట్స్ ఓన్లీ. ఓకే, సో ఇఫ్ యూ మేక్ కాన్వర్సేషన్ you can actually make a good friend out of her. Okay, so that's how you have to make a compliment. IKEAలో పార్కింగ్ ఉంటుంది, దానంత కన్ఫ్యూజింగ్ ఇంకెక్కడ ఉండదు. ఈ బ్లాగ్ కోసం ఒకటే చెప్పాలనుకుంటున్నా, మీరు ఇప్పుడు చూసిన ఒక 5-6 గర్ల్స్ సక్సెస్ అయ్యారేమో, కానీ నేను ట్రై చేసింది ఒక 15 to 16 గర్ల్స్. ఓకే, 15 to 16 బ్యాచెస్ని ట్రై చేశాను. ఓకే, కొన్ని ఫెయిల్ అవుతున్నా సరే ఆ కాన్ఫిడెన్స్ వస్తుంది అనమాట. నెక్స్ట్ టైం ఎలాగైనా సరే మాట్లాడాలి, నెక్స్ట్ టైం ఎలాగైనా కొంచెం బెటర్గా అప్రోచ్ అవ్వాలని చెప్పి అనిపించారు. సో ఆల్వేస్ రిమెంబర్, విత్ రిజెక్షన్ కమ్స్ కాన్ఫిడెన్స్. అండ్ అలా మీరు అప్రోచ్ అయిన తర్వాత పాజిటివ్ రెస్పాన్స్ వచ్చిందే అనుకోండి, కెన్ బి ద బెస్ట్ డే. ఫైనల్లీ గాట్ అవర్ కార్ బ్యాక్. ఇప్పుడు మీలో చాలామంది డౌట్ రావచ్చు, ఏంటి బ్రో ఓన్లీ అమ్మాయిలకే నువ్వు కాంప్లిమెంట్స్ ఇచ్చావు, ఏంటి అబ్బాయిలు ఎవరు కనిపించలేదా, మంచి ఫ్యాషన్ సెన్స్ ఉన్న వాళ్ళు అంటే కనిపించారు, చాలామంది కనిపించారు. బట్ దాని గురించి సపరేట్గా వ్లాగ్ చేయమంటారా, చేద్దాం. బట్ ఏంటంటే రిసెప్షన్ ఎలా ఉంటుంది, రిసీవింగ్ ఎలా ఉంటుందని ఆలోచిస్తున్నా. తెలుసు కదా, వెళ్ళి అబ్బాయికి బ్రో నువ్వు చూడటానికి చాలా బాగుంది ఏమంటే చెప్పండి, దట్స్ ఐఎమ్ థింకింగ్. బట్ చేద్దామంటే చేద్దాం, ఏముంది, మనం ఆల్రెడీ ఆ బెంచ్ మార్క్ సెట్ చేసేసాం టు గివ్ ద బెస్ట్ కంటెంట్ టు యూ నో మ్యాటర్ వాట్. అండ్ బోల్డ్ కంటెంట్ చేయడంలో మనం అసలు బ్యాక్ స్టెప్ అయ్యాం. నేను రానన్నా పొద్దున్న, సారీ ఆఫ్టర్నూన్ ఎంతకు వచ్చాం, 4 o'clock వచ్చాం, తీరిపోయిందనమాట. ఆల్రెడీ మనం 9:30 ఏం తినలేదు, అలా తిరుగుతూ ఉన్నాం, కూర్చోలేదు కూడా.
విల్ గో సమ్వేర్ అండ్ ఈట్, అక్కడ ఎంజాయ్ చేస్తా. ఓకే, మీన్ వైల్ ఇంకా మీరు వ్లాగ్ లైక్ చేయకపోతే వెంటనే లైక్ చేయండి. ఓకే, ఇంకా ఇలాంటి వీడియోస్ చేయమంటారా? ఇంకా బోల్డ్ కాంప్లిమెంట్స్, బోల్డ్ షాపింగ్ మాల్ చాలా ఉన్నాయి, తిరగమంటే తిరిగేద్దాం. బట్ కెమెరా ఒకటే అలవ్ లేదనమాట, దానికి ఒక మంచి ఆల్టరేషన్ చూసుకోవాలి. బట్ ఐ లవ్ వ్లాగింగ్ ఆన్ దిస్ కెమెరా మ్యాన్, క్వాలిటీ పిక్చర్ ఏం చేస్తుంది. యా, లెట్స్ గో, లెట్స్ ఈట్ సంథింగ్. సో వీ కేమ్ టు ద రెస్టారెంట్ వివాహ భోజనంబు. ఇది సందీప్ కిషన్ వాళ్ళ రెస్టారెంట్, హీరో సందీప్ కిషన్ ఉన్నారు కదా, వాళ్ళ రెస్టారెంట్ అనమాట. నేర్చుకోండి, ఇలాంటి పెద్దోళ్ళు ఇలాంటి సినిమాలు చేసుకున్నా సరే సైడ్ నుంచి ఎంతో కొంత ఒక సైడ్ హసిల్ క్రియేట్ చేసుకుని దే ఆర్ డూయింగ్ సమ్ బిజినెస్. అఫ్కోర్స్ ఇన్వెస్ట్మెంట్ ఉండాలనుకోండి, బట్ ఎంత పెద్దది కాకపోయినా అట్లీస్ట్ యూ కుడ్ డూ సంథింగ్ ఎల్స్. సో ఐ వాంట్ టు సే టు ఎవ్రీ వన్ ఆఫ్ మై ప్యాషనబుల్ సబ్స్క్రైబర్, ఒక బ్రదర్గా మీకు అడ్వైస్ చేస్తా అంటే, వాట్ ఎవర్ యూ డూ, స్టూడెంట్ అయినా కాలేజ్ అయినా, always have a side hustle, always have a side income. I miss prawns. 7S3తో లో లైట్ వీడియోస్ చాలా బాగా వస్తాయి అన్నారు, మీరే చెప్పాలి అలా ఉందని చెప్పి క్వాలిటీ. బై ద వే వీఆర్ ప్లానింగ్ ఆన్ ఏ ట్రిప్ తగ్గట్టుగా వ్లాగ్స్ అన్నీ కూడా వస్తాయి. మేబీ ఆ రోజు వ్లాగ్ ఆ రోజు పెట్టకపోయినా సరే 2 days 3 days గ్యాప్ వచ్చి పెడతాను అనమాట. బట్ సీక్వెన్స్లో వస్తుంది, మధ్యలో గ్యాప్ ఇవ్వను, సో దట్ you guys will not miss anything. Okay, so that is the vlog guys. మీకు ఎలా అనిపించిందో చెప్పండి. ఓకే, కింద కామెంట్ చేయండి, వాట్ ఆర్ యువర్ థాట్స్. అండ్ వీఆర్ కరెంట్లీ హెడింగ్ హోమ్. మీకు చెప్పడానికి ఏం లేదు, ప్రతిరోజు వీడియోస్ వస్తూనే ఉంటాయి. బట్ సండేస్ మీకు ఇలాంటి మంచి ఎంటర్టైనింగ్ వ్లాగ్స్ అవ్వడం నాకు చాలా ఇష్టం, అండ్ నాకు కూడా మంచి రిఫ్రెషింగ్ ఉంటుంది. యూ నో దట్. మదన్ బ్రో ఫుల్ డిసప్పాయింట్మెంట్లో ఉన్నాడు. ఫుట్బాల్ ఏ టీమ్ సపోర్ట్ నువ్వు? సో పోర్చుగల్ సపోర్ట్ అయితే మనోడు మొరక్కో గెలిచిందా? ఇట్ హ్యాపెన్స్ మ్యాన్, ఏం చేయలేం. సో గైస్, దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. మీకు కానీ ఈరోజు వీడియో నచ్చుంటే మాత్రం డెఫినెట్లీ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ బెల్ నోటిఫికేషన్ కూడా ఆన్ చేసుకోండి. అండ్ ఐ విల్ సీ యూ గైస్ ఇన్ ద నెక్స్ట్ వన్. బాయ్, గుడ్ నైట్. ఎవరో మొత్తం క్లోజ్ అవ్వలేదు.